ఈ రోజు మన రాయల్ ఎలిగన్ కస్టమ్స్ కి క్లాసిక్ 350 టాపిట్ నాయిస్ ఇష్యూతో వచ్చింది. ఇంజన్ రన్ అవుతున్నప్పుడు ఎక్కువ టాపిట్ సౌండ్ వస్తుందని కస్టమర్ కంప్లైంట్ చేశారు. సో ముందుగా సీట్ మరియు ఫ్యూల్ ట్యాంక్ రిమూవ్ చేసి ట్యాంక్ కింద ఉన్న రాకర్ కవర్ ని ఓపెన్ చేసాము. తర్వాత టాపెట్ క్లియరెన్స్ ని కంప్లీట్ గా ఇన్స్పెక్ట్ చేసి ఫిల్లర్ గేజ్ యూజ్ చేసి టాపిట్ సెట్టింగ్ ని ప్రాపర్ గా అడ్జస్ట్ చేసాము. అడ్జస్ట్మెంట్ కంప్లీట్ అయ్యాక మళ్ళీ ఇంజిన్ స్టార్ట్ చేసి సౌండ్ చెక్ చేసాము. టాపిట్ నాయిస్ పూర్తిగా తగ్గి ఇంజిన్ స్మూత్ గా రన్ అవుతుందని కన్ఫర్మ్ చేసాము. తర్వాత రాకర్ కవర్, ఫ్యూల్ ట్యాంక్ మరియు సీట్ ని మళ్ళీ ప్రాపర్ గా రీఫిక్స్ చేసి మళ్ళీ ఫైనల్ ఇన్స్పెక్షన్ కంప్లీట్ చేసి వెహికల్ ని కస్టమర్ కి అయితే డెలివరీ చేసాము. మీరు రాయల్ ఎన్ఫీల్డ్ కి కూడా టాపిట్ నాయిస్, ఇంజిన్ సౌండ్ లేదా పర్ఫార్మెన్స్ ఇష్యూ ఉంటే విజిట్ రాయల్ ఎలిగన్ కస్టమ్స్.